ายน้อย ลุ้นระทึกผลสุดท้าย ดูเหมือนว่าอาอายจะผิดหวังนิดๆ เรื่องการประกวดนางฟ้าเสียงวิหคปีที่ 4 ในค่ำคืนนี้ที่ผ่านมา กราบทักทายสบายดี FC ทุกๆ คน FC ทุกๆ ท่าน ดังที่ทุกท่านเห็นอยู่ต้นคลิปแล้วว่า อาอายน้อย คอปเตอร์ แล้วกะทั้งลุงใหญ่พากันจับมือกุมมือกันลุ้นระทึก ว่าไผจะได้เป็นนางฟ้าเสียงวิหค ตามที่เขาเจ้าอยากให้เป็นนั่นก็คืออีกคนหนึ่งซึ่งบ่แม่นเบอร์ 6 แต่ว่าผลสุดท้ายมันออกมาแล้วมันก็เป็นเบอร์ 6 เบิ่งสีหน้าค่าตาลุงใหญ่กับอาอายที่คาดเดาเอาไว้ ก็เบิ่งคือว่าผิดหวังนิดๆ แต่ก็บ่เป็นหยัง น้ำใจสปิริต ถึงว่าผู้นั้นได้หรือผู้อื่นได้ก็บ่เป็นหยัง อย่างน้อยๆ ในงานค่ำคืนที่ผ่านมามันก็เป็นการสร้างสีสัน ให้การปิดฤดูกาลหรือว่าจัดการงานเลี้ยงในค่ำคืนมื้อคืนนี้ ก็ม่วนสนุกสนานพรานชัยกันไปอย่างเต็มร้อย ท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใด มื้อคืนนี้มีหลายวง มีหลายศิลปิน มีหลายแดนเซอร์ ที่เข้าร่วมงานประกวด หรือเฮาจะเว้าว่าการประกวดสาวประเภท 2 หรือว่าจะเป็น คันสิว่าสาวประเภท 2 มันก็บ่แม่นท่านผู้ชม เพราะมื้อคืนนี้คนที่เข้าการแข่งขันประกวดนางฟ้าเสียงวิหค บ่แม่นแต่เฉพาะสาวประเภท 2 นะ มีทั้งแดนเซอร์สาวประเภท 2 แล้วก็มีทั้งชายแท้ ชายแท้ก็เข้าประกวด เพราะฉะนั้นเฮาสิว่าจั่งใด ชายแท้ สาวประเภท 2 ก็เว้าว่าการประกวดนางฟ้าเสียงวิหคก็แล้วกันเนาะ ซึ่งพวกเฮาก็ได้ยินข่าวมาก่อนหน้านี้หลาย ก็เกือบเป็น 3 ทิศ 4 ทิศ เกือบเป็นเดือนพุ้นละเนาะท่านผู้ชมเนาะ แต่เจบ่าวลาวก็เป็นครั้งแรกหาก็ได้เบิ่งได้ชม แล้วก็รู้สึกว่ามันโอเคเด้ มันโอเค ที่บอสนก พงศกรจัด ซอกหาหม่อง ซอกหาพื้นที่ ให้บรรดากะเทยทั้งหลายได้มีจุดยืนในสังคมเนาะ เพราะว่าไอ้น้องกะเทยเฮาส่วนใหญ่แล้วก็มีความใฝ่ฝันว่าตนเองเป็นผู้สวยผู้งาม ตนเองก็เป็นผู้หญิงคนหนึ่ง ในชีวิตหนึ่งของการเป็นกะเทยก็อยากใส่ชุด ใส่ชุดแบบไทยเดิม ใส่ชุดสวยชุดงาม เดินขึ้นอยู่เทิงเวที เดินพรมดอก เดินพรมแดง มันจึงก่อให้เกิดกิจกรรมตัวนี้ขึ้นมาท่านผู้ชม แล้วบัดนี้ อยู่ในองค์กรของเสียงวิหคก็มีหลายศิลปินหลายคน ส่งผู้นี้เข้าประกวด ส่งผู้นั้นเข้าประกวด หลังจากที่ตนเองได้ส่งคนเข้าประกวดแล้ว ตนเองก็มีความคาดหวังว่าอยากให้คนตนเองชนะเลิศ ได้มงกุฎมาครอง มันก็เลยก่อให้เกิดเห็นภาพบรรยากาศน้องอาอายกับคอปเตอร์ กับลุงใหญ่ พากันลุ้นระทึกกุมมือกันสามคน สองไอ้น้องกับหนึ่งลุง ท่านผู้ชมเอ้ย แล้วฮู้บ่ มันแปลกตาแปลกใจไปกว่านั้น คือคอปเตอร์ได้ควักเงินตนเอง มอบเป็น เขาเอิ้นว่ามาลัย เขาเอิ้นบ่แม่นมาลัยนะ เขาเอิ้นรางวัลอีหยังเกาะ รางวัลน้ำใจหรือรางวัลมหาชนบ่ น่าจะเป็นรางวัล คอปเตอร์ก็ได้ให้ควักเงินตัวเองขึ้นไปมอบ เขาเอิ้นรางวัลอีหยังเนาะ ท่านผู้ชมพากันคอมเมนต์มาใต้คอมเมนต์เด้ คือคอปเตอร์นี่ก็บ่ธรรมดาเด้ แม่นแหละ อาจจะเกเรไปแน่ บางคนก็มัก บางคนก็บ่มัก คนเฮาจะให้มันมามักเฮาหมดทุกคนมันก็เป็นบ่ได้ มันมีคนมักแล้วก็คนบ่มักอยู่แล้วเนาะ แล้วมื้อคืนนี้น้องคอปเตอร์ก็เฮ็ดได้ดีพอสมควรเนาะ ทั้งพิธีกรก็ได้เชิญน้องคอปเตอร์ขึ้นไปเทิงเวทีแล้วก็ไปมอบของรางวัลให้ เฮ้ย ก็บ่ธรรมดา คนเข้าประกวดมื้อวานนี้มันบ่แม่นเกือบ ประมาณ 15-16 คนบ่ ท่านผู้ชม ฮอดบ่ 10 กว่าคนบ่ แต่ว่ารอบสุดท้ายนี่คัดเอาเพียงแต่ห้าคน แต่ว่าในที่สุดก็บอสนก บอสนุก็เข้าบ่ไปถึงฮอบเลิกๆ ไปบ่ถึงฝัน แต่ความจริงแล้วนะ นกกับนุนี่สองคนเขาเจ้าขึ้นมาประกวดเพื่อสร้างสีสันเท่านั้น คันถ้ากรณีว่าบอสนกบอสนุได้ที่หนึ่งกับที่สองมันก็สิเกินไป ท่านผู้ชม เขาสิว่า โอ้ ล็อกผลรางวัลบ่ ล็อกผลการประกวดบ่ เนาะ ดีที่สุดก็คือบอสนกบอสนุบ่ได้แล้วมันดีแล้ว เนาะ ตนเองเป็นหัวหน้าวง ตนเองเป็นหัวหน้าทีมงาน ให้ลูกน้องได้ละดีที่สุดแล้ว และเงินรางวัลครั้งนี้ที่บอสนก พงศกรเอาให้ก็บ่หลายและก็บ่น้อยท่านผู้ชม อันนี้มันเป็นกิจกรรมแบบ เขาเอิ้นว่าสร้างสรรค์ความเป็นปึกแผ่นความสามัคคีในองค์กรซื่อๆ เงินรางวัลเป็นเงินสดก็มีแต่ 7,000 แต่ว่ามันได้เงินรางวัลอื่นๆ อีกตื่มใด 7,000 มันได้ของนั่นของนี่ สินค้านั่นสินค้านี่ โอ้ย มาบรรจบใส่กันก็หลายหมื่นเด้ เกือบครึ่งแสนเด้ท่านผู้ชมเอ้ยเนาะ แต่ว่ามันได้หลายกว่าเงินรางวัลนั่นก็คือ มันหมายถึงความปึกแผ่นแน่นหนา ความฮัก ความแพง ความสามัคคีที่ได้อยู่ในองค์กรนี่ แล้วก็พี่น้องต่างองค์กรได้เข้ามาประกวดท่านผู้ชมเอ้ย ทางอันน่ะ สาวน้อยเพชรบ้านแพงก็บ่ธรรมดาเด้ เข้ามาก็ได้หน้าตาสะสวย พระเอกวัด เฮาก็ฮู้จักกันดีอยู่แล้ว โด่งดังก่อนอุ๋งอิ๋งที่จะเข้ามาอยู่นะท่านผู้ชมเนาะ ได้มาสร้างสรรค์ผลงานนำกัน เห็นแล้วมันก็ วงการหมอลำนี่เป็นวงการที่เฮาเบิ่งแล้วเฮ็ดให้เฮามีความสนุกสนานเนาะ หลายวงก็หลายแนวคิดหลายคอนเทนต์ ซึ่งคอนเทนต์ของแสงวิหกก็เลือกเอาแนวนี้ ก็ถือว่าเป็นหนึ่งแล้วแหละ ที่วงอื่นบ่สามารถเฮ็ดได้ วงแสงวิหกเฮ็ดออกมาดี ก็ถือว่าโอเคเนาะท่านผู้ชมเนาะ ก็ถือว่าขอย่องยอชมเชยแนวคิดคอนเทนต์ของนก พงศกร แล้วก็ของย่านุก็แล้วกันเนาะ สำหรับน้องอาอายก็บ่ต้องผิดหวังอีหยังมากมายหลายเด้อ คนที่เฮาต้องการให้เป็น มันอาจจะบ่เข้าตากรรมการ คนที่เฮาคิดว่ามันอาจจะได้เนาะ แต่กรรมการอาจจะเบิ่งที่มีมุมมองเบิ่งที่แตกต่างเฮาไป มันก็จะเป็นไปได้เนาะท่านผู้ชม เพราะฉะนั้นแล้วก็มันเป็นกิจกรรมก็คือกิจกรรม แบบพากันเฮ็ดให้มันม่วนให้มันซื่น อย่าสู่เอาไปเก็บใส่ใจแล้วเอามานอนคิดนั่งคิด เหลือใจเสียใจว่าคนเฮาบ่ได้ แต่ข้อยก็คิดว่าน้องอาอายบ่ถึงขนาดนั้นดอก เพราะว่าอันนี้คือกิจกรรมที่เฮาเฮ็ดแบบเล่นๆ เล่นๆ สนุกสนานอยู่ในองค์กรของพวกเฮา แต่ว่าน้องอาอายก็เสียใจนิดๆ อยากให้ผู้นั้นได้เด้ อยากให้ผู้นี้ได้เด้เนาะ ตอนลุ้นระทึก เห็นน้องอาอายลุ้นระทึก โอ้ย ก็เป็นตาสงสารนางอยู่ได้เนาะ หลังจากที่ประกาศผลปุ๊บ คือผู้นี้ได้ ลุงใหญ่กับน้องอาอายแนมเบิ่งหน้ากัน โอ้ รู้สึกว่าหน้าเสียไปหน่อยหนึ่งเนาะ เอาคลิปนี้ก็เอาเรื่องราวมาฝากมาต้อนกัน การเคลื่อนไหวน้องอาอายเมื่อคืนนี้ เอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสบายดี